మనము మన శివన్న గారి కార్పోసర్ కార్ కేర్కి వచ్చినుండే ఇవాళ. సో ద ఇష్యూ ఇన్ ద వెహికల్ ఈజ్, మనకు వెహికల్ డ్రైవ్ చేసేటప్పుడు కొంచెం అనీజీగా ఉండే, కొన్ని ర్యాట్లింగ్ సౌండ్స్, అంటే ఫ్రంట్ బోనెట్లో నుంచి మనకు కొంచెం ఏదో ప్లాస్టిక్ కొట్టుకుంటున్నట్టు కొన్ని అనీజీ సౌండ్స్ అనేవి వస్తూ ఉన్నాయి. అండ్ దెన్ మోర్ ఎవర్ వెహికల్ కొంచెం పికప్ డౌన్ అయినట్టుగా, అంటే వెహికల్ ఎందుకో స్ట్రగల్ చేస్తున్నట్టుగా, అండ్ వెహికల్ అన్ఈవెన్గా రన్ అవుతుంది అనేది మనకు కొంచెం షేక్స్ అవన్నీ ఉన్నాయి అనేది. హై స్పీడ్స్లో హై స్పీడ్స్ అంటే లైక్ 70-80లో ఇష్యూ ఉంది అనేది అర్థమైంది మనకు. వెహికల్ అంతా ఓపెన్ చేసిండ్రు.